អ្វីដែលអាត្មាបានរកឃើញនៅក្នុងផ្លូវជីវិតរបស់អាត្មានេះគឺការឆ្លងពេលវេលាហ្នឹងឯងមនុស្សពិតជាអាចឆ្លងពេលវេលាបានប្រកបគឺធាតុរបស់យើង4បូករួមបញ្ចូលគ្នាបង្កើតជាមហាធម្មពលមួយដ៏ខ្លាំងអស្ចារ្យអាហ្នឹងគឺទ្រឹស្ដីប្រពន្ធបែបទៅវិទ្យាសាស្ត្រគេនិយាយថាគឺកម្លាំងដែលដែនទំនាយធម្មពលនៃខ្លួនអាពេលខ្លាំងហើយនឹងខ្សោយប៉ុណ្ណឹងបញ្ចូលគ្នាคล้ายជាធម្មពលហើយនឹងមាស់នឹងកម្លាំងទំនាញដ៏អស្ចារ្យដើមមិនទាន់សម័យកាលសោះប្រពន្ធរកឃើញមុនហើយបានវិជាសាស្ត្រគេថាផែដេងជាផ្លែក្រូចដូចគ្នាបាទន័យថាអ្នកវិជាសាស្ត្រនោះថាតាមទស្សនៈក្នុងសាសនាដែរបោះព្រោះរកឃើញក្រោចប្រពន្ធរកឃើញជាង2000ឆ្នាំមុនទៅហើយសាសនានៃព្រះមរមសាសនានេះធ្វើឲ្យមនុស្សយើងជឿនលឿនជាងអ្វីទាំងអស់មិនថាអភិវឌ្ឍលើចៃវិជាមិនថាអភិវឌ្ឍលើអ្វីគំថាឡើយមហាអំណាចបង្កើតបាននុយក្លេអ៊ែរតែប្រពន្ធរកឃើញនុយក្លេអ៊ែរមុនពេលដែលមហាអំណាចមានទៀតឡងសិតតែចាប់អាត្វាយុទ្ធរៈនៅពិភពមួយទៀតជាប្រភពរបស់ពួកគេមួយឆ្នាំអញ្ចឹងទៅបានដល់មកវិញនឹងសម្លាប់យើងវិញទាំងអស់គ្នាហើយអាត្វានឹងមានវិបដិសារ័យដូចអាញ់តាអាចចែករំលែកឲ្យគេបានគឺការឆ្លងពេលវេលារបស់អាត្វាប៉ុន្តែមិនមែនដល់អភិនិហាតែដោយម៉ាស៊ីនអាត្វារកឃើញនៅក្នុងរូបរូបវិជាដូចគ្នាថាអាចបង្កើតម៉ាស៊ីនមួយបច្ចុប្បន្នអាត្វារកឃើញនេះស្មើនឹងធម្មពលនៃពន្លឺបាទសូមគោរពនឹងជំរាបសួរពុកម៉ែបងប្អូនលោកយាយលោកតានិងប្រិយមិត្តដែលកំពុងតែតាមដានទស្សនានៅកម្មវិធីរាត្រីរន្ធត់ឬក៏កម្មវិធីជំនឿនិងសាសនានៅក្នុងរាត្រីនេះកម្មវិធីយើងបានវិលមកជួបពុកម៉ែបងប្អូនលោកយាយលោកតានិងប្រិយមិត្តសាជាថ្មីម្ដងទៀតតាមពេលវេលានិងម៉ោងដដែលដែលមានខ្ញុំបាទសើមជំនួសចា៎នាងខ្ញុំនៅណាវិនបានវិលមកជប់អារម្មណ៍ពុកម៉ែបងប្អូនសាជាថ្មីវិញហើយក្នុងកម្មវិធីរាត្រីរន្ធត់នៃសប្តាហ៍នេះផងដែរចា៎បាទណាវិនឃើញថាសប្តាហ៍នេះក៏មិនខុសពីសប្តាហ៍មុនដែរឃើញថាពិធីករពិធីការនីនឹងគឺថាស្លៀកពាក់បែបកូនកំឡោះកូនក្រមុំយ៉ាងស្រស់ស្អាតតែម្ដងចា៎បាទមិនមែនស្លៀកពាក់ទៅណាទេគឺស្លៀកពាក់ចូលរួមក្នុងកម្មវិធីរាត្រីរន្ធត់អត់មានសភាពតំអីទេណាពុកម៉ែបងប្អូនបើថាចង់ផ្ទឹមទៅមួយខ្ញុំមកផ្លែតនៅស្ទូឌីយោខាងមុខចង់ផ្ទឹមនៅក្នុងបន្ទប់បែបបុរាណក៏បានសម័យក៏បានអញ្ចឹងអត់ទេខ្ញុំចង់ផ្ទុំក្នុងបន្ទប់យើងតែម្ដងចានិយាយលេងទេពុកម៉ែបងប្អូនទាំងអស់គ្នាឃើញថាណាវិនហើយនឹងអ្នកនាងលំអងស្អាតមួយបែបម្នាក់ណាស្លៀកពាក់ឈុតកូនក្មុំណាដោយសារតែស្ទូឌីយោ Diamond Media បានរៀបចំនៅសម្លៀកបំពាក់សម្រាប់យើងខ្ញុំទាំងពីរនាក់ហើយក៏សូមអរគុណសម្រាប់ស្ទូឌីយោ Diamond Media ផងដែរដែលបានរៀបចំនៅឈុតយ៉ាងស្រស់ស្អាតដល់ពិធីករពិធីការនីនៅក្នុងរាត្រីនេះប្រសិនបើលោកអ្នកចង់ថតជា Pre-wedding ឬក៏កម្មវិធីអាពាហ៍ពិពាហ៍លោកអ្នកអាចអញ្ជើញមកថតនៅក្នុងស្ទូឌីយោផ្ទាល់ក៏បានតែថតនៅខាងក្រៅក៏បានដែរហើយនៅក្នុងស្ទូឌីយោនេះគឺយើងមានកន្លែងថតជារបៀបបុរាណក៏មានជារបៀបសម័យក៏មានដែរបាទហើយស្ទូឌីយោដែលមិនមានគឺមានអ្នកឯកទេសខាងវីដេអូហើយនិងហ្វូតូជាច្រើនរូបរងចាំបំពេញសេវាកម្មជូនលោកអ្នកគួរជាទីគាប់ចិត្តបាទអ្នកនាងណាវិននៅក្នុងសប្តាហ៍នេះយើងមិនបានសម្ដែងសម្ដាលគ្នាអីច្រើនទេដោយសារតែយើងក្នុងសប្តាហ៍នេះយើងមានភ្ញៀវកិត្តិយសពិសេសខ្លាំងណាស់ដោយសារតែគុណចាស់បាននិមន្តចូលរួមនៅក្នុងកម្មវិធីយើងនេះហើយកម្មវិធីយើងនេះក៏សូមជម្រាបជូនដល់លោកអ្នកផងដែរថាក្រៅតែអំពីប្រធានបទកម្មវិធីរាត្រីរន្ធត់គឺយើងមានបញ្ចូលនៅជំនឿក៏ដូចជាសាសនាផងដែរដើម្បីឲ្យលោកអ្នកដែលមានចំណេះដឹងផ្នែកជំនឿនិងសាសនាហ្នឹងចូលរួមចែករំលែកក៏ដូចជាចូលរួមបកស្រាយនៅចំណេះដឹងមួយចំនួនដល់ប្រជាពលរដ្ឋក៏ដូចជាពុទ្ធបរិស័ទដែលជាអ្នកកាន់នៅព្រះពុទ្ធសាសនាផងដែរអញ្ច
จังมนังยังจูบจมูกนังคนมาจ้าในขนมเรียตรายนี้นะวินยังจูบจมูกนังมาจ้าโอปทอมการไปที่บันติสันอัมปงแต่โลกลางกัมพูชีมองลงโลกขมิ้นพรมแดนจมูกนังรถจนเข้าไปสมัยอมไล่จับปีพังไปปอนปานโดยละหรือเขาเชียงสามสิบเมื่อโดยละตะกรายทอมาเทียบปัตตุมวันโป้ปิงได้สารเทียบรายสำคัญการเปียสกปรกเพียบฉังเรียซาลมหนึ่งสมเพียบชิมหนึ่งกับระเทียบสกอไปหาระหดดอกปั่นเปิลจัดประมุนเทอร์ไอสกปรกเพียบรอขมิ้นเชียงไว้ปีทอมาเทียบในกองมังคลีมัดบอกใหโอทนาเพียบรถพังขมายดมโบงเกยบองอ้อผลัดตามรุปมณ์เจ้าปอนซ้อมปีมรุมธรรมชาติหมวยรวยเพรอยเคยรถพังยังฉบับระมุ้ยซาปราวีพีธรรมชาติประพบในสำหรับหนึ่งสกปรกเพียบเมียนโลตามฟามาหรือกมองตามในทุสัตว์หนึ่งเพย์ปานเดียกไอวันเมียนไอวันรอบรวยมุกโดยเชี่ยวสมเด็จผมเปียอเมริการบปลาปลาประกอบด้วยคนอพยพนั่งดำไหลซ้อมรุมโจมเออร์ครองเพย์กมองไอวันจับพีพีมกลางฟรีดับจูนมาเพย์ปานแค่กองสับบูสกปรกเพียบอ้อซาตัวผลัดพังขมายทมิญจีกีนีผลัดตามรุปมณ์เจ้าปอนหมวยรวยเพรอยเบาโกสมเด็จผมเปียมนุษย์จักรนั่งโอนขมิญประกอบด้วยสวัสดิภาพหนึ่งก้นมาเพียบซับไซต์เพียในจักรังบังไฮพาร์ทพาร์ซิวากันระของหลบเนี่ยเออกันลูกตู้เทียนประเทศอังกฤษที่เรียตรายรวมชนมวยไทยตั้งแต่ปีร้อยห้าสิบดอลลาร์ขณะส่งกราบถวายกรมก่อนจ้ะพอฝังเพียงเงินขณะนำขนมเรียตรายนี่คือทาทางสตูดิโอไดมันเมดี้เกิดโดยจีพยมกันนาเมียนเกิดอยู่ครั้งหน้าบ้านคนจ่าพอดอลเกิดอยู่ในมณโจรูมในขนมเรียตรายนี่ก็นามณนั่งโจดอลกรรมวิธีจุ่มเนื้อนังศาสนานี่พยมกันนาจังประเกณฑ์สมดูคลาคลาดอลคนจ่าดันใบเอาตุสนิกจุนก็โดยจีบผมไม่บอกโอนบานดังพองได้ท่าจีดบงนี่พยมนาจังดังไทยคนจ่าปัจจุบันนั่งกงในวัดนาได้ติ้นก็คือทมากงในวัดโปโลปัจจุบันในสวายเรียงกรงประวัติขนาดโซ่คนจ้าสร้างพระพนุตั้งปีปีจนประมาณได้ติ้นอาทาโจคงสร้างพระพนุปปะพนุนี่คือพนุนี่คือระยะตั้งปีอายุประมาณปีชั่นนำประมาณปีชั่นนำมาดอปีปัจจุบันอาทาสายสมุยประภาษาไทยบ้านในทาคนจ้านั้นสร้างพระพนุนั้นบุกเกจีภาษาสายสมุยภาษาไทยมันแม้แต่คืออาทาสร้างพระพนุนี่คืออายุเนื้อขนมอายุปัจจุบันนั่นคือประปีชนามประปีชนามโจกนะครับบุปปัจจุบันนี่คือมันนอนเป็นนี่คืออัตวาอายุสายสมุยประภาษาตาเฮยก็นะจังบันไดท่าสามสับภาษาจีนให้ได้คนจะบันสร้างแบบดุลจีเพศแบบเจ็ดปัจจุบันนี่คนจะมีตัวหนึ่งตีหรือก็ท่านหน้าไว้ได้ในขนมพุทธศาสนาขนมจูในมันไตรสองเท่านั้นในใจแต่คือตัวหนึ่งตีขนมศาสนามันแม่นอัตวาเหมือนเมียนเตปัญไตอาฟ้าคือจิตมนุษย์ได้สุเทนิยมโจจัดได้มีสไรเพียบโจจัดสมาธิเนื้อเพื่อตัดดองเฮาโจจัดวิปัสสนาสไรโรกาปัตในจิตวัดแต่ปัตตังไงเฮาสำลักซองหรือก็สำลักซองเนี่ยเนี่ยลูกไตเนี่ยลอยสกเรอันอกรุกเลือกโยไตเนี่ยครองถนัดการกลับจิตใจตะกาวอดเนี่ยเนี่ยเฮาไปซะคือเราหดดอไตตังดอทอมอ่ะบันเลยอยู่เนาะปันใต้ครูอัตมาคนใดได้อัตมามันโยเอาไว้ได้อัตมาโจจัดคือในครองไพรวิปัสสนาโจจัดสายดอกกาเปิดในจิตวิบจิตทอมมาเจ็ดในจิตวิบบ่อทมาตอลปอให้จำได้จะเรื่องมนุษย์เชี่ยเกียร์ธาเนี่ยเนี้ยตามสกเรย์ปิดมันแมนธาเหมือนเมียนโจมรอเพลย์ในเฮ้ยรอเมย์กับเมียนคลาเมาจังบันไดแต่ภายในมนุษย์วิจีนั้นก็คนจะมีทดลองมาศึกษาได้เต็มแล้วนะเฮ้ยเอาไว้แต่ทว่าจังเลือกยาลามไทยนี่คือทว่าจังรุมเล็กบ๊อบไปสอดคลาจุปโหยนโยมปวดบ่อสัตว์สัตว์สานุสะนั่งนิสิตปัญญวันแต่ทัดในขนมปริจีนจะการพิจิตรนี่ก็นะมนุษย์นั่งโจลดอลกรรมวิธีนี่สมมีมนุษย์คนจะช่วยก็เทศนิยมชมูให้นั่งเลี้ยมปัญญาบอกคนจะพ้องนำใบเอาเงินยกบอสัตว์บ้านสวรรค์เนี่ยตอนนี้บอกว่ากุนาภิกะเตาเฮียงเทระกุนาภิกะเตาไอ้แปลบ้านได้เต็มบ้านในดอลจะได้กรุณาบ้านดอลในกระได้เมตตาอย่างนั้นบ้านดอลกระได้เมตตาหรือกบบริลึกนักคนดอลคนจังปวงก็นะปอจังยังเชียนโจดอการที่เยอะนะวินมนี้บันเต็มมนี้บันเต็มนั่งกรมการเงียบจังนานั่งแบน
รับมาคุณแม่ทากลจานั้นคือเมียนจำเลยจำเลียงคางประพุทธศาสนาหนึ่งก็เมียนคางภายในวิจิตรศาสก็เมียนผ่องได้จังคุณแม่จังประเกณฑ์แต่กลจานั้นดำไปในมณฑลใจลมเล็กในจำเลยดังได้กลจานเมียนเตียงภายในวิจิตรศาสก็โดยจิตภายในประพุทธศาสนาหนึ่งจำเลยผ่องได้ตามเอาไว้ได้กลจานอาใจลมเล็กมณฑลคางวิจิตรศาสมณฑลกบ้านคางจำเลยดังศาสนามณฑลกบ้านในเตียงสมบูรณ์บอสาทุกเตียนเหยียดโยมฟุตบอลสาต่างออกนี้หายนั่งสาสานหรือซะสาในสัตว์ปัญญาวันต่างออกนี้จิตติเมตรัยขนมไทยนี่ได้อาฟามีเกติยุดอกปงคู่ได้บานโจรมขนมการมันที่นิตย์เรื่องเหนือทศปัตย์อาฟาบานมาลอนิกมีนแต่เรื่องเหนือทศศาสนาหายนองโกมีนดอนเหนือวิเชษะแต่ยังสมกัดกองกองยังตอนอายังมาอย่าจุบอลโจกเนี่ยมาเนี่ยเฮ้ยเรื่องศาสนาประพุทธหายในวิเชษะเกิดข้อเนี่ยเต้เฮ็ดไอ้บันทาอาสวาเลือกทาเฮ็ดไอ้ศาสนาประพุทธหายในวิเชษะมันข้อเนี่ยหายข้อปีศาสนาดอตัยศาสนาดอตัยคือเกออันในไอ้ในยี่บันทาอันเตเต้ในยมแต่ศาสนาประพุทธคือกาปัดบัญชาในกาปัดในชีวิตจังบังรวมมอคือเอาไว้ด่าฟาเราเคยในขนมวิปัสสนามันท่าสมาธิกันได้ตามการสไฟจลในชีวิตทางคราวกันได้ยังไงอันจังก็ท่าบานใบใจในเปรย์เลี้ยชีวิตท่าก็บานเราเคยในเปรย์เลี้ยชีวิตหายก็เมตรสไลจิจานในตามจำนวนจำนวนมันท่าปกติศาสนามันท่าไปเชื่อสักหายบัสนในใจเต้ก็ท่าแตรยอนะขนมกาแฟไปเรียนนะปรุไอบานเคยนับเชื้อสายมาจำนวนกดบานหมอสักสามใบประพุทธศาสนาจิจารันปรุจองสไลน์ยี่หลังปีศาสนาในจักรวาลมวยนังปรุไอท่าให้ได้มาท่าศาสนาประพุทธโลกอาเบอร์ไดสไนบานในใจท่าศาสนาประพุทธคือจิตศาสนาในจักรวาลจำนวนนี้ยังกูแต่ดังประพุทธคือเชื่อบอกโกลด์อจ่าเชื่อบอกโกลด์อจ่าจะบอกกูรอจำรานนักหางมกเป้ได้อาทวาตลอดมอปีขังคราวเวงอาทวาตลอดตีนุอาทวาหนังชีเยี่ยมสไฟรกมุ้ยอ้อยมนุษย์เชิดอ้อยก็สำหรับคนไปต่างมูต่างพวงดึกเนี่ยสมคนจัดจุยไปโยนเลยเตียนในมนปีขังคราวเวงนั่งในมนยังไม่เตียนนักซาเป้ได้ใครเทียบเกือบมาเตยเตยอามริกแต่ในมนเตยอามริกนั่งขนมกลางใหญ่ได้เตียนคือการที่ศึกษาจะได้เชียวสราเชียวใบปิจิสาเต็มบ่ใบปิจิสาหากบกรวมจมวยนตรีสไลปปุ๊ดด้วยเนี่ยบ่เมียนตรีสไลปปุ๊ดก็มันอาจจะเมียนในใบการจะได้เชียวด้วยเนี่ยจังการในมณฑลบ่หอกลจานั่งกลจานในมณฑลศึกษาได้ล้วนบ่องตัวหรือก็ขังนาเกินเจอกลจานในมณฑลกลจานได้เต็มเมียนในเจอบัตรท่าสมแหลมันติดสันก็เพราะด้วยอาฟ้าบ้านในใจจะมีเกี่ยหายคืออาฟ้ามันอาในใจแต่ขังคราบ้านเต้เต้เพราะว่านี่ฉบับให้มนุษย์เตยแต่ไม่วินัยตัวคนไหนบาสันเชียร์ไม่วินัยคนไหนเต้คือบาจะบากรุกรุกคนไหนในการรุนแรงแต่ปัญหาไงจังคืออาฟ้าหนังเตยไปเชียร์ทานเชียร์เชียร์มวยได้ขนมไปคบโลกประตูสกอร์เลยอย่างนั้นในการเชิญบอกเฮ้ยจะการของตราเราทบมุมพอดเขาคืออัฟฟาเตตินุเอาไว้ด่าอัฟฟาจับปลามนเก้คืออัฟฟาหนังจับปลาเพื่อในไอ้ให้แต่การจองจำดอกบอมมนุให้ท่าสัญญาสุปานิมัดเฮ้ยก็การเชิญไปเนี่ยต้องออกนี่แต่ละจะการจองจำบอกในต้องออกนี่มันเตตินุมันท่าสัญญาบองปนใจยังกอดบ้านรถไตปันต้าเอาไว้แต่กอดเงี้ยคือชิกาจงจำมากอดแต่กอดมาซ้อนตุกเอาเยอะเฮ้ยเรื่องนี้คืออัศวามันจังเอาเมียนกากับเหาะหรือกับกาชูขเนี่ยพวกสังคมยังไปจับบอลยังดังหายสังคมยังไปจับบอลเป้ได้จะต้มมันใจทานในการปาร์ตโลกไตคือเอาไว้แต่สุพรรณคือใจตรอกเรียมสวาชูขเนี่ยเกิดก็น่าดอกบ่อันนั้นคือเจริญพอจะใส่ให้ก็ท้ามันจ้างไม่เอาวัตถุมีนั่งมาได้ถ้าไว้เดาจ้ามันพอดได้ท้าจ้างบัญชีนักนอการนี่คือเรื่องนั้นคือท้าอันใหญ่เต้อ
เอาไว้แต่ฟ้าช่องมันเจ็บในขนมอาคารนี่คือกูได้บ่อท้าคือมีสับถ้าเอาไว้แต่ท้าบาร์เราเคยในขนมเพลย์ชีวิตบ่อฟ้านี่คือการฉลองเปรียบเรียนไงมนุษย์ปัจจัยฉลองเปรียบเรียนมันประกอบปัจประกอบท้ายหนึ่งการปัจขณะเราบอกการฉลองเปรียบเรียนนั่นคือท่ายืนฉลองท่ายืนจำบานปีมนนังปัจจุบันยังจำบานโจ้เนี่ยได้บัตรโดยดูบองมินสังเดกาโมนังทายังบัตรโดยยังจองเตอร์แขวบเตจังยังบัตรลองเตอร์แขวบเตยังได้ดังไอสกอร์ยังไอการจองจำการจองจำแม่นดูบองมันแม่นจะการจองจำเตปัตตายังไอฉลองเตอร์ดอยกรอนแต่ฉลองในฉลองเปย์ไปเลี้ยมวยได้ยังบานมาการลายเฮ้ยอันนี้คือเชี่ยวไว้ก็เชี่ยวตรึกสดายดอกบอกปุ๊บด้วยเนี่ยยังไงตรีสไลประพจน์เมียนแต่บุญยางเจสกอลยังได้ยังเธอจะโกลแต่เมียนแต่บุญยางเจสกอลเตะกึ่งเทียดระบอยังบุญโบกรวมไปโจ๊กเนี้ยประกาศเจ็บมาทำมาโปรโมยดอกลังอ๋อจ้าเทียดบุญลูกบอลปอตักเทียดเพลิงนั่งจ้าปอนั่นคือตรีสไลประพจน์เทียดใดปอบอกไปตอนนี้ไปเจสักเกณฑ์ในใจท่าตีมวยคือกำลังในแรงตำเนียนปีคือมาใบทำอัปโปรในเคลียร์เพคลังให้หนึ่งเสาบ่อยังโบกันนั่งบ่อโจ๊กเนี้ยคลายจะทำอัปโปรให้หนึ่งมานั่งกำลังต่ำนี่หนอจ้าไอ้บางการจะรอโพตทอลเปเวเลียมวยได้ยังไอ้ฉลองบานปีกไหลมวยเตะไหลมวยได้ยังจมนายเปิดตั้มแต่มวยจมเฮียนบ่อยยังคือกรุบกรอบนะบ่ขนมปุ๊บศาสนาในยีแบบเชียนให้นักเพลงเงียดอลลาร์ข้างไปเจียซะในยีอัมปีทำมาปลทำมาปลทำปัตตะคือบุคคลศาสนาให้นั่งบ่อยเยอะเป็นโยมอัมปีบุคคลศาสนาอันฟ้าส้มในยีเป็นเจ้าโยมอัมปีอัมติบุคคลศาสนาหรืออาปิเงียนี่ยื่นสมาธิรอไทยหรือปัสนารอไทยนี่คือดำใบยีเทวิปัสนาบังการในปัสนุเป็นหน้าวิปัสสนุกรุกร้อนก็บ้านโดยจีโดยไซหรือก็ตาบอกปีดามไรก็ห่าหาบ้านโดยซาแต่ทำแบบปลต้องอ่อนต้องไปกรุกร้อนโบระโบโดยไกลแรงแต่จะไปจะบอกในหายได้ยังเพื่อมันบ้านมันโดยปีสมัยมนรู้สมัยอะไรนี่มนุษย์โป่งโดยกามฉันแต่คลังกระไกรคือกระไกรเหมือนแตนหายไฟรกในเพลย์เตอร์ในจิตวิญญาณก็ฟ้าขาดเตียนให้เอาไว้แต่ปัจจุบันเหมือนแมนการศึกษายังปะคาเต้ปัจจุบันคือเชื่อหลังการศึกษามันสายยุ่งหลังปีไว้ได้เมียนในจมเป็นกลุ่นแล้วโตแต่คล้ายแต่เชื่อจมงื้อมหาจมงื้อเชื่อหลังไงเชื่อหลังจังมือเชื่อหลังจังดังให้จมเนื้อในยมบอกผู้คนแต่ไม่ยางมันตอนท่าเรื่องนักข้อเรื่องกระไรเลยคือวัยโยแต่ดองกัดเสกกระไดบ่กันนะกัดเสร็จมนต์ใจมาโดนนั่งไงจำหน้าเมียนสมบูรณ์มวยจังประเกณฑ์ได้ก่อนจ้ะได้ซาแต่การพิธีบ่หอจำปนานี้ขนมแวะมดนั่งคืนปริมัดเยอะมวยจำนวนก่อนคำบันทึกคนท่าสมัยนี้ฮาวสมัยเนี่ยไปชี้สาเกดาดอนนาดอนในฮาวเยอะโยจมเรือใบโบรมโบราณมาเยยมาอ่านวัดมาไอ้นั่นวิโดจีดาวมันตอนสมัยกาลซะจังจำนาจังประเกณฑ์แต่คนจ่าท่าตาพระพุทธศาสนานั่งชี้ศาสนาใบโบรมโบราณหรือก็จมเรือจมเนี่ยดังนองพุทธศาสนานั่งเมียนครบสมัยกาลนั่งจมดูตีมวยให้มวยเตี้ยแข่งภายในวิจิตรศาสตร์ทั้งไงนี้วิจิตรศาสตร์ทั้งไงนั้นเกิดดาวมนต์ประพุทธศาสนาหรือก็จมหน่อยครับขนมประพุทธศาสนาบ้านเราเคยอยู่หายทิ้งสมัยมนต์เดียวจมหน่อยที่มุ้ยคืออัฐาสมเลิกจมหน่อยที่มุ้ยก็นานเดียวนั่งหายจมหน่อยที่มุ้ยคืออัฐาจังเลิกหัดพาวธาศาสนาหัดเชี่ยบรมร้านหรือก็อย่างนั้นก็นานยังไงการน่าได้ยึงมือไปศาสนาศาสนาประพุทธนี่คือข้อความปีศาสนาดอกไต่เทียบศาสนาในพระมรรมศาสนานี่คือบ่อระบ่อไกรแรงบ่มพอดคือพวกไอ้มนุษย์ยังเชื่อเลื่อนเชี่ยงเอาไว้ต่างอ๋อมันท้าอัพวัดเลื่อใจวิจิตรมันท้าอัพวัดเลื่อเอาไว้ต่างอ๋อคือเวียนการแต่เชื่อเลื่อนมูลแท้ไอ้บ้านท้าท้าเฮียนไอ้ยังท้ากำปีปัตไตรใบร้อหรือกับศาสนาประพุทธอัพไปวัดมันน้อยการแต่เชื่อเลื่อน
มูลแท้ท่าเอาไว้ได้ยื่นเมื่อรอไงโดยเจียกล้ามราคุ้มจิตเตอร์ตู้ระสับใดการมาเชื่อไว้คือการเจงปีตรึสได้ระบบพระพุทธจิยูมหาปัตตาแฮดได้พระพุทธทรงสมัยนุ่มมันบานใบมหายังเคยพระเอาไว้ได้โลกบานในใจคือวิบบะยลมนุษย์ทรงสมัยนุ่มบะยลเหมือนแต่หากทรงสมัยอะไรในท้ายความเนื้อในตาวิบบะยลหากกฐาศาสนาพระพุทธนี่คือจิตศาสนาได้เหมือนเชื่อเลื่อนยังไงอันจังเมื่อเอาไว้ได้เชื่อเลื่อนเมื่อเอาไว้ได้เชื่อเลื่อนเตี้ยอันจังเอาไว้ได้แนวปราดขนมจำนวนมนต์ได้ขอดโยตามตื้อใส่ดอกบ๊อบพุทธขนมสมัยอะไรเนี่ยขอดบานประกาศแอร์ไว้ได้เยอะคลายอย่างไงมันท่าการตุ่มแนวตุ่มนองมันท่าการตุ่มแนวตุ่มนองตามตู้ดศักดิ์ขอดขอดบานเพื่อเยื่ออันนี้คือเจ๋ยปัญญาเยี่ยนเรื่องขอดตุ่มแนวตุ่มนองอะไรเยี่ยนอะไรเยื่อหายปีศาจสามัญอย่างไงเราโลกเทศกาลนักการเจงปีนามาคืออเมริกาเจงปีนามาที่คือการเจงปีปัญญาเงียนดอกบ่อเยื่อในการล้างหมอกให้บานเชื่อจำลองเตยเชื่อจะร้อนไอ้การเตยเชื่อตูดซับได้เดี๋ยวปลารอไทยนะไอ้จำลองสำเร็จอย่างนี้รอไงนึงคือบานได้ซามูลหาได้คือตรึกใส่ปกติยังไงบาขมิ้นในบาขมิ้นปกติตาเมียนาดอกบ่อเขาต้องทำมาปีนาอย่างนั้นโดยส้มในใจท่าบันเจาะเรื่องเพลิดเพลิดบาสันในยังในใจปีท้อบาสันในปีท้อคือมันเข้าไปอ่านมันลงไงวิญญาณเมียนเพลิดจึงชอบละเตียนนับเชื้อสักตายส่วนมาทาหาได้บานทาจุ่มเนื้อสัตว์ทาแบบพดท่าขังเลื้อเตมด้าก็ชอบขังคาร์มหนอรุกันด้ามันลงนั่งสำนวนนะขังนับเชื้อสักปอจังหวัดมานั่งอาฟ้าก็เลือกย้อนนักมอนในใจมันติดใช่อาจารย์นะฮะได้บันทาเป้ได้ยังชี้ยืนห่อมันทายืนเอาปากกาลังเตะเท้าทานประจันเมียนเตะบดจันหน่อยทานประดาตัดเมียนเตะบดประดาตัดหน่อยยังไงฮะได้บันทาเกิดชี้ตลอดฮะไอ้เกิดชี้ตลอดปากกาบานยืนเอาปากกาเนี่ยเนี่ยลังตลอดฮะได้ในครองกรอนแต่เชี่ยลำห่อเมียนเอาไว้ต่างอ่ะยังไงบางส่วนในยังบอกสไลด์เรื่องธรรมนาบอกยังไงวิญญาณบอกยังคือเมียนเพลอาจียงชอบพนักตัวเต้ก็มันอาจเมื่อบานยังส้มใบแต่เพลอาในคลองคลุ้นบอกยังขอเตยปลามาเส้นไมโครตุกต้องการเป็นนัดโดยขณีย์ยังวิญญาณหรือก็อาพูดท้ายต่างอ๋อคือโดยขณีย์เวียมันอาโจขณีย์บานปัตตาก็อาท้าโจขณีย์บานให้ประพุทธไตจะเลือกโยธาไว้กรุบยั้งสัตแต่ตเตสัตสเตสัตคือกรุบยั้งตเตสัตต่างอ๋อคือเมื่อเอาไว้ต่างอ๋อเป้ได้แนวเชี่ยสารอเคยเอาไว้บนคือผมใบเพลิดนั่งไงผมใบปีมวยเตอร์มวยปีมวยเตอร์มวยแล้วตอนอ้อทำมาต้มกีธาต้มตัวตเตสัตทำมาต้มผมใบเพลิดต้มดอกโมลกี้โมลกี้คือจีเพียบต่ำเนสัตรบบ่มันนุ่มยังไงเฮ้ยด้วยอย่าท้าบัญเจ้าปราบท้าเคยเห็นโยมคลาฟัดบานเมากดไล่อย่าเลือกโยเรื่องอับมนุเรื่องเปรี้ยเรื่องไม่สั่นอาท้าก็เจอเรื่องเรียนอาท้าก็เจอเรื่องเชื่อสาได้อาท้าชื่อขมอยกือเมียนใบสายของเมียนอับมนุของเมียนยังไงปัตย์แฮตไอ้บาท้าพวกเก็บใบมาชูบยืงยืงข้อหมายชูบไปแฮตไอ้มันเลือกยืงมาจำนวนเคยขมอยให้มาจำนวนเต็มโตมันเคยขมอยเป็นน้าตาดอลสายเปย์เลียมุ้ยก็ยื่นบานเคยไปพบบอกเก้ก็เคยกี่ขนาดบอกปอหายเป็นน้าได้ยื่นบานเคยเก้ยื่นตาเก้เคยยื่นยื่นเคยกี่ดูขี่ปัตย์ไปพบตัวนั้นคือเวียนในจมูกยื่นปัตย์ก็มันอายทานในจมูกยื่นเลยวิ่งเชี่ยกไหลได้ตุ่มเนมุ้ยดอกบอกยื่นหายใช้ได้จะเขายื่นก็มันอายเมื่อเคยในอาบันโนตัวนั้นได้ซาแต่จะเขาบอกยื่นคือมันคือเชี่ยกไหลได้ตุ่มเนมุ้ยแบบไหนยังไงหายบัสันเชียนในครองศาสนาพระพุทธนี่คือเกี่ยวกับอาบิวัตได้เชื่อเรื่องหลวงพ่อเชื่อเรื่องหลวงพ่อยังไงหายศาสนาพระพุทธนี่คือมันแม้นเชื่อศาสนาเชื่อเรื่องศาสนาพระพุทธให้เหมือนกันในโบราณมันสมัยเหมือนตอนสมัยดึกเกเรนะในคางเกตาอันในวิเชียรสาให้นางปุตศาสนานั่งยมนาจังไอกรมจ่าจุยเบาสลายท่าตาพุทธศาสนานักบานรกเคยในวัยขนมโลกนี่ม้วนหรือก็
คางพนักวิจัยสารนั่งเกี่ยวเคยมุ่งหน่อยสารในมนุษย์ปัจจุบันนั่นคือเกี่ยวในโยมมันได้เป็นจัดโดยพนักคางวิจัยสารนั่นคือจราอันเจียงคางพนักพุทธศาสนาปอสาธุโยมจังอะไรนี่คืออัฐวาส้มบรรจันติบ่าสัตว์สารหรือสัตว์บ่ายังวนตลอดมาการพุทธศาสนาเยอะโยมก็น่ะคือการวัดการแต่เลื่อนบ่พอได้ปัญตาไว้ได้มวยยังจังดังคือพุทธศาสนาเพราะเคยในจำลายต่างอ้อในครองทองมาเชียต่างมูลนั่งบานมุ่นวิเชียสาธิตก็แม่ปอกรมท่าลายมหามนาประกาศบานนุเคลียร์แต่ปปุตเราเคยนุเคลียร์มุ่นเป้ได้มหามนาเงียนเตี้ยจังไงโยมให้สู้ท่ามันนกนกแกะสมัยนกโยลเป้ได้ปปุตท่าอ่านั่งนุเคลียร์นั่งเชียปุบอ่านั่งเชียปันลือเชียท่ามปปุตในปันลือยังอ่านนี่คือเชียเพื่อนหาตามันนกนกแกะสมัยนกโยลปลุกปัญญาเวียมันเมียนน้อยก็เหมือนท่าวิบมันเมียนได้วิบมันตอนดอลมันตอนเชียบโดยเชียบคาชกได้เนื้อครมัดพวกของเราขนาดมันตอนอายพอบใจบาดพวกจังกาได้เยิ้งปุ่นยนละท่านั่นคือเชียบปุ่นลื้ออันนี้คือเชียบทำมาปุ่นปุ่นลื้ออันนี้คือเชียบเพี้ยนอันนี้ปุ่นลื้ออันนี้คือเชียบวิญญาณขนาดโอ้ท้อจังจังดอกเป็นแหละยิ้งปุ่นยนจังสมาร์ตยิ้งยาวตั้งไว้เบาจากเล็กสัตว์จังประมูลหายได้แต่ผู้เบียบมันเชียบไปต่างหากจังហើយមួយចំណុចនេះឯងដែលថាសុំនិយាយថាបើសិនជាអ្នកវិទ្យាសាស្ត្រធ្វើត្រឡប់មកក្នុងពុទ្ធសាសនានៅក្នុងសម័យដែលពុទ្ធទ្រង់នៅមានបច្ចុប្បន្នយុនៅភាគខាងលិចនោះជឿលើពុទ្ធសាសនាការអភិវឌ្ឍនឹងមកជំនឿលើពុទ្ធសាសនាមិនថាអភិវឌ្ឍលើអ្វីគឺកាន់តែលឿនតែក្នុងសម័យនោះគឺអត់មានណាជឿលើពុទ្ធទេនៅក្នុងផ្នែកខាងអរ៉ុបឬក៏ទិសខាងលិចហ្នឹងឯងអញ្ចឹងហើយមានចំនួនភាគតិចណាស់ដែលមួយចកោមធំដែលនៅខាងអាស៊ីដែលការជឿលើពុទ្ធសាសនាអញ្ចឹងហើយដូចជាអាចារ្យបានបញ្ជាក់លើចំណុចដូចខាងដើមអញ្ចឹងបើសិនតែយើងអាចរៀនអំពីពុទ្ធសាសនាកាន់តែច្រើនចំណេះចេះដឹងនិងបញ្ញាក៏កាន់តែអភិវឌ្ឍកាន់តែលឿនមិនថាយើងចង់ធ្វើអ្វីមួយយើងត្រូវយល់អំពីហេតុផលរបស់វាប្រកបហើយក៏យើងអាចធ្វើវាបានមិនថានៅក្នុងកលៈទេសៈណាក៏ដោយពិបាកប៉ុណ្ណាក៏ដោយអញ្ចឹងយើងពុះពៀវាបន្តិចក៏យើងអាចរកឃើញហេតុផលនៃជីវិតពិតរបស់យើងយើងកុំឲ្យវាទំនេរអញ្ចឹងបើនិយាយឲ្យខាងដើមដូចជាអាត្វាមិនថាញោមដូចតែគ្នាអាត្វាអាចប្រើបញ្ញាឬក៏ហៅថាគឺថាបើនិយាយភាសាយើងសាមញ្ញហៅថាខួរក្បាលរបស់យើងបានត្រឹមតែម្នាក់ 20% អញ្ចឹងហេតុអីយើងមិនអាចប្រើបានទាំងអស់កាលណាដែលយើងប្រើបានទាំងអស់អ្វីក៏យើងអាចធ្វើបានអ្វីដែលយើងអាចបង្កើតបានគឺយើងបង្កើតបានភ្លាមភ្លាមដូចជាមិនខុសពីអេក្លែមិនខុសពីអាបឺអេសតាញដែរអញ្ចឹងហើយពួកគាត់ប្រើខួរក្បាលបានម្នាក់ត្រឹមតែ 40%តែក្នុងមនុស្សយើងបច្ចុប្បន្នគឺមិនទាន់មានអ្នកដែលអាចប្រើគុកបាល់យើងឬក៏បញ្ញាយើងណាឲ្យបានស្មើនឹង 30% ដល់ឡើយទេអញ្ចឹងអញ្ចឹងអ្វីដែលអាចបកស្រាយឲ្យគុកបាល់យើងទលំទលាយបានឬក៏បញ្ញាយើងទលំទលាយបានអាចថាមិនសម្បាំងលើអីសូមបញ្ជាក់ថាការដែលយើងមើលសភៅឲ្យបានច្រើនពិសេសគឺបត្រៃបៃដកនឹងឯងវាអាចបង្កើននៅបញ្ញាអញ្ចឹងដូចជាអាត្វាអញ្ចឹងអាត្វាក៏មើលអំពីបត្រៃបៃតងដូចគ្នាអញ្ចឹងក៏អាត្វាអាចថាមនុស្សជាតិបើសិនជាអាចនៅពេលខាងមុខនាំគ្នាមកសិក្សាយល់អំពីចម្លើយទាំងអស់នេះមនុស្សនឹងមានភាពឆ្លាតវាងវៃជាងមុនអញ្ចឹងហើយបើសិនជាមនុស្សមិនអាចមកសិក្សាកន្លែងហ្នឹងទេឬក៏សភៅទាំងអស់ហ្នឹងទេតិចទៀតនឹងបាត់បង់ទាំងអស់មូលហេតុបានថាបាត់បង់ព្រោះយុគៈមួយដែលគេហៅថាយុគៈមនុស្សយន្តសុទ្ធព្រោះមនុស្សយន្តឆ្លាតជាងមនុស្សហើយមនុស្សយន្តទាំងអស់ហ្នឹងនឹងសម្រាប់មនុស្សជាតិទាំងអស់ដែលភាសាបរទេសខែរ៉ូបតហ្នឹងឯងអាហ្នឹងគឺជាមហន្តរាយទីចុងក្រោយបង្អស់នៃពិភពលោកមុនពេលដែលមានជំងឺ Covid ហើយជាបងប្អូនដែលស្គាល់អាស្វាញាតិញោមពុទ្ធបរិស័ទដែលស្គាល់អាស្វាញោមគាត់ញោមទាំងអស់គាត់បានដឹងហើយអាស្វានិយាយពីបញ្ហាជំងឺសាសនរោគនេះ2ឆ្នាំមុនទៅ5ឆ្នាំមុនអាស្វាបានបញ្ជាក់ថាក្នុងពេលខាងមុខឆ្នាំ2020ឬក៏2021
จมืออสอนรกนั่งสหายการลางนกตุ้ตั้งไปพบโลกให้ได้บาดาอันนี้ยังตระดังยังกลัวปลายนี่ให้ตาปัญญาเงี้ยหนึ่งไงยังไงยังบาดาอาฟ้าไตดาวองวอหรือก็บอระนาดอยยืนโยงปวดบ่อสัตว์ต้องอ้อให้มันคาเจ้าบังคอไม่เต้ยังไงเจ้าสไฟจนในชีวิตระบบยืงก็เมียนกลายไปไอ้คือจมร้านปัญญาเนื่องสมาธิออบานเตียงตอดเปรียบเรียตีมวยจมร้านตั้งอายุพอยังบำบัดในเพียบภัยคลายพอเปียปอนดำเนินทางวิจิตรซะจังหวะนั้นทรวบลือเก่งใจได้ท่าทางภายในวิจิตรซะก็เกิดตัวสกอลในภายในคลาระบบภายในบทศาสนาได้ได้กล่าวการสราวจิริบอกเก๋กันจ้ะเก็บบ้านสราวจิริเคยจนดึกหนึ่งตั้งวิสอมสอบจมวยหนึ่งตรึกได้ขนมบทศาสนาบางจังตั้งเก๋ก็เชื่อท่าตรึกได้บทศาสนานั่งหล่อตรึกได้ขนมบทศาสนานั่งตรำตรึงปัจจัยตอนแต่มนุษย์มวยจมล้วนเกนได้เกิดทางภายในวิจิตรศาสนั่งในแต่ละอ้อในแต่ฉบับลวดจีนภายในประกอบศาสนาโดยสารแต่ภายในวิจิตรศาสนั่งเกี่ยวจัดเถื่อไอ้เคยหนึ่งภายในลือหนึ่งเด็กจีโดยฉบับแสดงจำนวนนั้นสำหรับคนจ่าเมียนกาโยดังภายในพุทธศาสนาก็โดยจีภายในวิจิตรศาสนั่งคนจ่าโยอย่างนั้นได้เต็มในใจซึ่งอาฟ้าจองมันจะจำนวนอย่างใดท่าประพุทธศาสนาไอ้เราเคยในจำลอยต่างอ่อนนั่งมุนไปเจียสักกัดดอลเทียบบาสันเจียประพุทธเรื่องก็ศาสนาเรื่องว่าสาวแปดว่าพุทธกัดทาไตกัดไหลดาวมวยสวัยเรากาปัดหน้าไว้มวยจังประพุทธศาสนาหนึ่งไอ้บางการดอลตึกไหลดงบัดหายยังไงก็ไหนปอด้วยเจียจำลอยไฮพอลจิจารได้นักรักกันท่าประพุทธศาสนาเราเคยมุ่นหรือก็วิเชษาเราเคยมุ่นยังไงนับวิเชษาอายุเราเคยมันตรำตายสมบ่อใครปัจจัยนับวิเชษามันอายุเราเคยในการขนมพระมูลหายไอ้บาทานนับวิเชษามันอายุเราเคยในการขนมมีนับวิเชษาติดนะมวยจมลุ่นติดนะได้กอดโรคไอ้ใส่ยศลำปีขังขนมปัจจัยมีนับวิเชษาชราหน้าได้กอดเราเคยตรำตายสมบ่อใครโดยเชี่ยเปรียบบทเปรียบบ้านโดยจะตัดบุยดอกไปใช่ไหมยังไงควอดมันอายเกรบย่อหางครองนางบานได้ซามูลฮะได้ได้ซาแต่กลุ่มจมพอบอกควอดมือเคยน่าสมองคลายยังไงขนาดตอนให้ควอดมันอายบอกสายท่าอาหางครองคือจะไอ้ยังแต่กว่าเขาบ้านมันจะท่านั้นคือจะดอกบ้านทำมันบ้านทำมันจังยังไงปัตตาจำได้แค่ครองมุนนั่งเนี่ยไปเชี่ยซาโจตอนคือประพุทธเราเคยมนต์บัตรหายอย่างนั้นปอบ้านในใจตื้นขนมยุกแกสมัยปัจจุบันเกณฑ์ในยมรู้ล้างเราเวิร์กในขนมวิทยาหายท่าวิทยาศาสตร์เมื่อเคยหนังพระเจ้าใส่ประพุทธบ้านเลือกโยไปพบต่างอ่อนนั่งหรือก็พบได้แล้วเจ้าสาวบ้านใหญ่ทั้งพบไปจันใต้ประพุทธบ้านตะดาวไทยประพุทธเก็บถ้าพันได้เรียงมูลด้วยจะปลายกระโดดประพุทธเราเคยมนหายบ้านไปเชี่ยซักคือถ้าพันได้จะปลายกระโดดอยู่เนี่ยเรียงมูลด้วยจะปลายกระโดดจังดังบ้านในทางไหนไปเชี่ยแสนนักท้าตามตรึกใดนองพุทธศาสนาได้ปอประพุทธเราเคยกระโดดประพุทธเราเคยจึงปีปอนชนะมนต์แต่หายยังขนาดเราเคยในจักรวาลเราเคยในมะมาในกาปตุกหรือก็รีเจนในบบตุกรวมเพลิงก็รีเจนในเทศต่างๆยังประพุทธบ้านเราเคยในจับลอยต่างอ่อนทั้งหายจังบ้านท่าประพุทธเมียนจับลอยต่างอ่อนนั้นประพุทธบ้านโพธาเอาไว้ต่างอ่อนในขนมทองมาเจ็ดนี่คือวิเมียนตำรงอันเจนเจ้ท้ายนับเจ็ดซากได้การมอจับนอนกระไรนี่ก็บ้านเราเคยมอจะกู้เคลียร์มอก็เคยท่าวิ่งจังยังไงท้ายประพุทธทางขนมจักรวาลเลยคือเมียนพบจราณะตั้งปีปีปอนชนะมนต์มอมเลยท้ายเป็ดแดนน่าวิเชียสะมอดอกร้อยกบาร์เราเคยท่าไปพบนุจักรวาลนั่นคือชาดุกเนี่ยถ้าเกิดเจี๊ยบไปพบมวยได้ตุ่มเนต่อไตกึ่งเงินโซนสังถ้าก็เมียนดาราไปไทยดอกบอเวียดอกบอเวียคือในขนมกลองพบบอเวียในมวยต่อไตจังหายอ่ะกองในกาเวียวอดดอกบอเ
วียนี่คือกาการรถบาสันเจกากาลดปีกหลายนั่นคือรถอ๋อคือตะการนั่นก็หลายมวยเดียดจังมันท่ามันเนอรุ่นเลือกพ่อแฟนใดนี่มันอายตื่อถ้ามันท่าอาหารหามายก็คือมันอายมันละตีแต่เนอไปพบมวยเดียดรุ่นมูลายใดจำนายเป็นเลือกไปพบนั่งมวยคือรอบเมินรอบรอบปอนชนะสำหรับเขาสร้างมวยแต่ประชาชนตามตระหนักได้หรอพ่อคือมันปิดบ้านนอกขนาดของเต้ยังไงต้นชาจะได้ไม่ต้นชาจังสุดได้แต่เลยไอ้บางทีคือโดยเฉพาะแต่มวยจังจังอยู่ในพระโดพบโดยจิตพบแผ่นใดอย่างไรพระโดแต่พบประจันผมกีอย่างนี้แล้วท่าจังยังโดยตะการพระโดเต้ยให้ก่อท่าเลือกท่าการพระโดปิดเต้ยยืงบะยืงยังใช่วิ่งยืนเลยครับพระโดเต้ยยืงแต่เต้ยไม่มวยเทียยังอ่ะยืดรอบแต่รูปเนื้อกับไหลได้เมนปะยาคาเทียบๆรอทราบแต่เนื้อกับไหลมวยเทียบได้ของวะเอายืดวิ่งทุ่นท็อปน้องอ่ะร้อมรูปเนื้อเวียนเหมือนการก็ตอบกับมอสก็ดอกครูนใจแต่ปัญหาไงมนุษย์เสียต่อทางมกโดยอาธาสมใจแผ่วท้าบาสันเชียมนุษย์เนื้อแต่วุ่นตัวทรัพย์เนื้อแต่วุ่นเรื่องสนาฮาใส่หนังโปรเมนฮักเก็บอยเมียนตามประเด็นคือทอมชิดไตรต่อยเมียนส้มใบดาฟ้าประกาศในพอทอลชองเปย์เลี้ยนั่งก็ไตรการทิศยี่ชั่วโมงเลยโดยเฉพาะฟ้าดาวมอดเจาะมวยเตี้ยในมะค้างหามอดเจาะเตี้ยในมะค้างก็ไตรการนั่งดาตึมขึ้นเลยบอดมวยก็มวยมันดาการบอดพุ่มโจขึ้นตั้งปีแบบอ่างตุกยังไงฉันก็ไตรการทิศยี่ชั่วพุ่มโจขึ้นฉันแม่นาฉันคือเวียนเหมือนแม่นายืมมาลอยเมียนเลยยังก็ท่าก็มอยบุ่นนั่งนั่งเปย์ยังไงบ้านในใจตามท้อไปเชี่ยคู่ในสายยื่นเขาเชี่ยคู่แต่เอาไว้แต่ยื่นเตะดังเตะกึศตาขมิ้นเอาไว้คอมปรังไตเทียนศพไอ้บ้านภาษาเฮาโยดังอ่ำปีชีวิตบ่ยื่นในจุ่มเป็นครัวในบ้านภาษาจริงนะเฮาอย่าอาท้าก็ดูในตาออกนี้ก็ดูจะลูกครูหรือก็เนี่ยมาโยมโยมในบ้านหลวงมนเกือบไม่เข้าคณีเขาไม่เข้าคณีเตะอาท้าก็ฉลองกัดปีเรือเปล่าอาท่าก็สอบจุกมาค่อยประเภทอย่างไม่ได้ทำสอบจุกปอเฮ้ยมุ่นอาท่าฉลองกัดปีกมาต่างอ่างใต้อาท่าแต่เคยไงเคยในจุดนั้นได้แจ้งดังดามีนมาจิตรึกสไลยังจิตรึกสไลรูปเชียพอยังจิตรึกสไลใจกับเต็นนำกาบังกาดเอาไว้มวยพองก็เคยในครองสัตแต่ในครองวิปัสสนาต่างอ่างไงยังแต่มุ่นในยืดรอกอะไรนั่งยืดแต่ฉลองกัดเองละจุกเมาดึกเนี่ยได้ฉลองกันไปจุกเมาเฮ้ยว่าสนุกเมาด่าท่าจุบสารลองท้ายท้ายจังงอปนะแม่ลองทอมน้าเลยยังไงลองสัตว์แต่จับท่าโยตระนั้นไปพบมวยเถียนชื่อไปพบหรือบอกผู้เกย์มาชนะมันยังได้มาได้มาเป็นคือซอยไปพบมนุษย์ท่าประมาณนั้นแผลง่ายยังนะบัดไอ้ปรามง่ายด่าเราเปลี่ยนก็กระดาษไปคลายยังสะกดไอ้ชาวโกกระดาษไปยังนะคนแจ้งจังเบียนสังเดียกาธาจับไอ้แบบพบเกนั่งมาชั่นน้ำมาชั่นน้ำเกนั่งสมาดังยืนเปลี่ยนทั้งไงด้วยก็มาเกนมวยชั่นน้ำบอกเยอะนะสมามวยชั่นน้ำบอกเกนั่งสมาเยอะประปรามทั้งไงเด้สมาดังยืนปรามทั้งไงเด้ปอเฮ้ยยัยธาบอกสั้นไอ้ยัยยังยัยตามไปเชื่อซะนี่ใครถ้าพบหรือก็แบบมนุษย์กล่าวพบหรือก็ไอ้จับจมรัดยิงโยตัยยัยได้ปัตตาบอกสั้นไอ้ยังยัยตามมาทำไมเยอะปุ๊กเกอมันน่าชาไปยังนั้นจมูกยืนนั่งไงยังฮะให้น่าจับยังเต้คือยืนน่ะมันน่าชาเลยยังกันนาสมกัดสังเดียกาลูกบองติดนึกไปได้จับเต้นั่งไปนั่งลูกบองสมาธิด้วยก็จับแต่วิญญาณด้วยก็จับแตงประกายระบอบอ่องได้กันนานั่งแหละพาบอสไลมันติดจอยยุลจังเนี่ยต้องเรียนสอบมือก่อนได้กระทั่งดาโจไพรนั่นต้องมีไพรกิจจ่อคุมดาตะโจบัดตะเคยตะไพรอย่างนั้นนะแน่บออันนั้นคือจังเงี้ยสลบมือเรื่องก่อนยังยังเคยเนี่ยเอาไว้ดาทาสลบโจตะคือจังเลยเนี่ยไอ้ไพรนั่นเหมือนดาเราท้ายคือเคลื่อนพุ่งคือไหนเต๋อแต่ไปแต่ยังโจตะคือยังโจแต่งอตะยังโดยยังฉลองโจไปแปรทันมุ้ยโจดอกพุ่มเกมปีแปรทันบอกเฮ้ยโจพุ่มเกมตะมองเต๋ออย่างนั้นคนใต้เบี้ยเหมือนมันเจ็บแปรทันไหนเต๋อដោយសារតែផ្លូវដែលដើរចូលគឺវាជាពេលវេលាទន្ទឹមគ្នាជាមួយពេលវេលារបស់យើងនឹងគេដូចហៅថាបើយើងនិយាយឲ្យខ្លីគឺដូចជាច័ន្ទគ្រាសសូរ្យគ្រាសដែរមកជាពេលវេលាដែលដើរត្រួតគ្នាពេលដែលត្រួតគ្នាគឺជាចបាច់ផ្លូវគ្នាចូលទៅផ្លូវតែមួយផ្លូវដែលយើងស្បដើររាល់ថ្ងៃហ្នឹងគឺមិនមែនជាផ្លូវទេ
អ្វីដែលយើងចូលទៅដល់កន្លែងហ្នឹងគឺមិនមែនជាកន្លែងដែលយើងស្លាប់ខ្លួននៅតទៀតទេគឺក្នុងយុគសម័យដែលយើងទៅនឹកស្វាមដល់បើអាចខ្លះដូចជារៀបចបងបោះអាសាចំនួនមុននេះសិតតែឆ្លងដល់យុគសម័យសិតតែឆ្នាំ2080ឆ្នាំ2050 60ឯណោះអញ្ចឹងទៅតាមបុព្វនិស័យរបស់មនុស្សគណាអញ្ចឹងពេលដែលអាពេលដែលយើងដើរចូលទៅលោកបងណាគណាអត់សូវចេះនិយាយភាសាចាគណាសុំចាយើងនិយាយខ្លីថាពេលដែលដើរចូលទៅអញ្ចឹងលោកបងឃើញអីមុនគេដែរហើយលោកបងសំអាងអ្វីថាខ្លួនឯងគឺនៅកន្លែងហ្នឹងហើយគេចាប់យកទៅអញ្ចឹងហើយនៅពេលដែលគេចាប់លោកបងអញ្ចឹងគេចាប់យកទៅហ្នឹងគេមានសួរឬក៏នោមអីធ្វើបាបអីឬក៏និយាយអីឲ្យយើងខ្លាចឲ្យយើងចេះដឹងចង់និយាយថាគេចាប់លោកបងទៅគេទៅបង្រៀនឬក៏គេយកទៅធ្វើបាបយើងឲ្យយើងបំភ្លេចអ្វីដែលយើងពង្រៀនដូចជាយើងរៀនធម៌រៀនអីហ្នឹងគេហៅថាគេមកបង្វក់យើងឲ្យដើរផ្លូវគេអត់ឲ្យយើងដើរផ្លូវដែលយើងត្រូវទេពេលដែលថាចូលទៅដល់ទីនោះគេក៏មិននិយាយទៅក៏គេមិនកំរាមឲ្យយើងដែរព្រោះយើងជាប្រសងព្រោះជាអ្នកសុំសិលផងសេនាទ័ពឬក៏មន្ត្រីដែលហែពលមិនមែននៅក្នុងសម័យនេះក៏អត់ស្មានដឹងខ្លួនហើយទោះក្នុងដៃគាត់សិតដៅលំពេងជាយុគសម័យដែលមិននៅក្នុងក្នុងសត្រាអង្គណាមួយមិននៅសូយ៉ាវរបានទី2ឬក៏ស្រេចជ័យវរបានទី7ក៏យើងអត់ដឹងអញ្ចឹងព្រោះភាសាសម្ដីសម្ដៅគឺខុសពីសម័យយើងឥឡូវនេះគឺយើងនិយាយមិនរដើនណានិយាយទៅគឺយើងធ្លាប់ទៅដល់សៀមរាបអង្គរគឺយើងធ្លាប់ជួបមនុស្សដែលនិយាយរដើនដើនជាពូជពងដែលហៅថាពូជពងខ្វែដើមគាត់និយាយថារដើនរដើនអញ្ចឹងដែរអញ្ចឹងហើយក៏គេមិនបានធ្វើបាបធ្វើយើងដែរឬក៏មកកម្រៀងកំហែងផ្លូវជីវិតរបស់យើងក៏អត់មានដែរអត់ទេអញ្ចឹងណាព្រោះក៏គេស្គាល់ពីយើងជាកូនចៅនៃពុទ្ធសាសនាដូចគ្នាអញ្ចឹងហើយទៅដល់ទីនោះហើយក៏គេក្រាបសំពះថ្វាយបង្គំយើងធម្មតាទាហានសេនាទាំងអស់ក៏រៀបចំដាក់លំពែងចុះក៏មានអ្វីមានផ្លែឈើក៏យកផ្លែឈើយកមកប្រគេនដូចជាយើងរៀបចំចង្ហាន់ឲ្យប្រសពធម្មតាចាអញ្ចឹងខាងក្រៅនៅខាងក្រៅធម្មតាហើយវានៅក្នុងពិភពដ៏អស្ចារ្យក្នុងពេលពេញមួយឆ្នាំអ្វីដែលអាស្វាបានឃើញស្មាតុអាស្វាមិននិយាយឲ្យអ្នកទាំងអស់គ្នាជឿប៉ុន្តែនេះគឺជាអ្វីដែលអាស្វាឆ្លងកាត់ពីជីវិតរបស់ខ្លួនឯងអ្វីដែលអាស្វាឃើញតែសង្គ្រាមការកាប់សម្លាប់ហើយអ្នកដែលស្លាប់ព្រាបបានដូចជាខ្លួនឯងហើយមនុស្សមេតបម្នាក់ដែលស្លាប់នៅចំពោះមុខអាស្វាដែលគេបាញ់ទម្លាក់ទឹករាប់ព្រួញមិនអស់ខ្លួនអាថាក៏ឈឺដូចគ្នាដូចជាខ្លួនឯងហើយនឹងម្នាក់នឹងជាមនុស្សតូចអញ្ចឹងហើយដៃរបស់គាត់កាន់ដល់អាវុធក្តាប់ដល់ណែនមុននឹងគាត់ធ្លាក់ចូលទឹកគាត់បើកភ្នែកធំធំទៅមើលកងតបខ្មាំងរបស់គាត់ដែលជាខ្មាំងសៀមហើយក៏ជាកងតបរបស់សៀមនោះមុននឹងគាត់ធ្លាក់ចូលទឹកភ្នែករបស់គាត់គឺសម្លឹងមើលមិនដាក់រហូតតតែគាត់ធ្លាក់ទឹកផុតបាត់ទៅអញ្ចឹងមានន័យថាការអារម្មណ៍របស់គាត់ការឈឺចាប់របស់គាត់គឺគាត់ដកនៅថាគាត់មិនអាចស្លាប់បានទេបើគាត់និយាយជាដង្ហើមចុងក្រោយគាត់មិនអាចស្លាប់បានគាត់ត្រូវតែវាយចាបំបាក់សង្គ្រាមជន់ស្លៀនពៀនទឹកដីឲ្យបានមុននឹងគាត់ផុតដង្ហើមតែគាត់មិនអាចធ្វើបានបានត្រឹមតែបើកភ្នែកមើលអ្វីដែរកំពុងតែកើតឡើងហើយអាថានៅទីនោះពេញមួយឆ្នាំអ្វីដែលអាថាបានឃើញគឺមានតែការកាប់សម្លាប់គ្នាទេគឺហៅថាសង្គ្រាមដែលមិនចេះចប់មិនចេះហើយកណាប៉ុន្តែមួយឆ្នាំតែហើយពេលដែលត្រឡប់មកដល់កន្លែងដើមវិញគឺស្មើនឹងតែ5ថ្ងៃនៃជីវិតមនុស្សធម្មតាហើយបើសិនតែនិយាយឲ្យខ្លីទៅគឺបើសិននៅក្នុងការចងចាំមកដល់បច្ចុប្បន្ននេះគ្រាន់ជាការយល់សប់មួយដែលអាក្រក់សម្រាប់ជីវិតរបស់ប៉ុណ្្នឹងឯងប៉ុន្តែបើនិយាយឲ្យសាមញ្ញគឺវាជារឿងពិតសម្រាប់ជីវិតរបស់អាសាផ្ទាល់ដែលចូលហើយគឺរើខ្លួនមករួចពេញមួយឆ្នាំទុកថាអាថ្វាក៏បានក្រេបយកចំណេះវិជ្ជាពីការយល់សប់ហ្នឹងពីការយល់សប់ដូចជាក្បួនខ្នាតមួយចំនួនពីគេមកដូចជាឆ្នាំសាសឆ្នាំតម្លាក់សលអិតបែបបុរាណហ្នឹងឯងណារហូតតដល់បង្កើតបានឆ្នាំព្យាបាលជំងឺថ្លើម
ยังไงเรื่องก็ตีตักนักบาลโชคใจแต่หายก็แม่ท่านละเมื่อคนครูดามได้แต่ยายนี่ก็แม่ท่านเติบบกรกเติมในยังครูดามได้ปัตย์เหตุผลคือเวียนจังยังไงก็บาลเช็คบุญขนาดในทนามบอกปุ๊กเก้บุษณะยายเรื่องบุญเกียร์ทานนั่งปุ๊กเก้เมียนเกียร์ทานดาทนามได้ปุ๊กไก่ค้างอย่างจังกีธาดาทนามปัตย์เอาปุ๊กไก่ค้างสบายกงกงสวัสดิ์ไอ้นั่งคืออันเมียนได้บ้านในยัยเต้ขนมชามปีขนมชามนู้กือปุกได้ซาโจเต้นั่นคือปุกเก้มันปากไก่โดยเจียตัวเฮียนในยัยเมื่อเคยนู้นสมัยก็กลับคนดมใช่คณะสมกัดประสังกัดจะประสานบ่งติองการจะนอนคณะนักเมงปกบอกคณะนั่นคือเจเนียเลงเสียจะเนียเลงเสียในซีมเรียบในก่อยังกอดกลับเหมือนมดโดนเหมือนใช่บ้านก็อัดรูได้นั่นคือปลาบอกคณะประกาศมองกอดเรียนในลูกตามันไอซีในพรมกันแล้วคณะให้ก็เรียนซ้อมทนามเรียนไอต่างอ้อนั่งใต้อากับมดโดนเหมือนใช่ให้นั่งดาวจอนเพลิงอ่อนละเอียดเพลิงให้นั่งกุยเลือกเตี้ยเตี้ยตะกะละบองไปแดงกุยตะตะได้แบบปนังกุยกอดเลียได้โดยลูกตาจะลูกใส่จมโนลูกตาได้แก่เปรียดาวเลือดใดเหรอบองเตยบดาดาวใดลูกตาสูงจ้าประมาณลูกตาสูงแต่คือลูกเอ๋ยสูงก็น่าลูกเอ๋ยสูงก็น่าชอบเคยหนึ่งพันท่าเวียหึงนั่งเวียแม่นะลูกบองกับเหมือนมดบดเหมือนชายแห่งกุยเลือดตักเหมือนกระดาษก็น่ามันปัจจุบันนี่คือทำเหมือนเมียนได้ปัดท้ายมือไปครูนาทาพองนะอาฟ้าส้มโต๊ะลูกโยมเชี่ยสำนังอาฟ้าส้มเลือกโยกอะไรได้มาใหญ่ติ๊กกาไปโยมเติร์ทอดเรื่องกุยเลือดกลายปุ๊บยังไงการต้องอาฟ้าทะเลซอไหลได้ปองอาฟ้ากุยเลือดกลายได้กระปุกกระปุกแต่สัวทาทรอบได้เลือเพลิงมือไปเชียกาคลักออกจาแต่ลัดตะเพาะจองไกรบาดเชียงมอดฟ้าเชียบ้ามันเชียดได้ซาแต่ปัญหาสบายยังไงอย่างนั้นปัตตาก็เหมือนเชียพ่อระบอให้ก่อนนะท่าปัจจุบันอาฟ้าจะเลยจองปลาบนวิเชียต้องนั่งได้ซามูลแทนไอ้สบายเชียงอาฟ้าการละสลายขมิ้นเอาไว้อาจมาดดอาฟ้าติดกับปัตแม่ปัตตาก็อาจเพื่อไอ้เก่าสกาบอฟ้านั่งก็แต่ตามลงดึกเนี่ยบ่ฮ้ยจำจอบจะทามือจึงหมอฟาไตกะไรได้แต่ทามันมอตกเตียงยังนะจังมาทาไว้แต่ตะดอตุนตีกะไรดาฟาไตสะดอกะไรนั้นคือเป็นเหมือนฉันนำเป้ดาฟาตลอดมาวิ้งลูกครูกอบานน้อมเตอกะไรมวยกะไรนักเมียนเปิดบ่เพียซาสามันหรือก่อนเนี้ยไปเชี่ยซาเคยรอเคยในตามเลเซอร์นี่ในครูฉันนำนกเคยรอเคยประสาทมวยได้ในเลือดน้องพนุกเลนหากท่าผมเห็นพันระบอระพอนี่ขอระบาดในคางเลยเรื่องปิดบ่อวิคือในคางครามหายบ่อสั้นจีนเนี่ยได้โจ้ตลอดคางครามบ้านคือการปิดดึงเลือดต่างไงก็น่ะยศสอบปีไงมดระบองเสียสอบยมหลังพญาโดยลูกบองจ้าสบันเคยจังท่าครูนั้นโดยเมย์ตอบมวยแต่การดาวจำมือเสียมใบกันนะในชอกระดาตีกรงกอมองกันนะบันโซเกต่างอ่ะนั่งทางให้ได้บันยมมาชอในกระดากรงกอนั่งมีนกอมีเนี่ยต่างอ่ะให้เคยประมาณเนี่ยปันใต้ชีรุกจำไรก็ยมคลั่งเหม็นแตนยมเต้ทางให้ได้บันก้นจ้าขมายเยอะเลยอัดขบอปีปฏิเจียนจังมวยกระตปีเพลินสบายให้ยมไปนั่งกันนะมาแต่ซัวทางกันนะหนึ่งนะทางในขนมกรงกอกันนะเอาคลั่งนั่งไปเจาะท่าหายได้บ้านไอ้ปิเจ้าบ้านทางนครหลวงก็บ้านเถื่อยมจังบ้านนครหลวงก็หายได้ยมเถื่อยมหายได้ก็ประมาณนี้หายได้ก็ตรงเจี๊ยบประมาณนี้เด็กคลั่งปากกายหายได้บ้านยมกดยมสลายไปบริสลายก้นใจต่างอ่อนได้อดขบอลปีทายตอบก็เรียบจำก็ให้กันนะกระซูท่าบ้านนึกแต่ยมจังนึกแต่มีสังเกตมจังถ้าเถื่อยเทอมไหมตาตาก้นขมายังเถื่อยรูปแบบน่ะเมียนแต่เรื่องมวยต่อเติร์กไอโก้ควายรูปบ้านได้สกเรศบมพอดยังมันแม่นมันทาการรูปบ้านน้องหายมันความปีปฏิบัติคนไหนได้ยังอาสาก็ตายแต่เกิดอุทิศกันนะลูกบองมาตายขนงหยดซับนั่งคังคังคังเพลย์หลังเงินนั่นนะลูกบองก็ทาดอราบนะ
ประเทศขมายเยอะนึกมีประสาทก็เนื้อแต่มีประสาทก็ช่อเนื้อกระดากระดองก็คืออัดมีนะนะปะพอประเทศขมายเยอะบ้านประมาณนี้ได้ในเลือประสาทเป็นมีนะกะได้กอดเนื้อแต่ยมมังโฮแต่เพนกก็นะมันจะชอบมันจะหายได้สามูลแฮดไอยังไงเอาไว้แต่กอดข้อมบังการเอาไว้ชีวิตขนมต้องสมัยดอกบ๊อบพะทองมาแต่ยังยิ้มซาสมัยยังสควอลก็เติร์กบานเติร์กเกมาจำนวนทมเขาเยอะกว่าในซอกคลาในขนมเป้ไปจับบอลดังไงรู้กอดยุ่มนี่กอดยุ่มเย่สนนอโรคตาอ่านนัดปุ่ยเยอะต่อเนี่ยได้เพียบซอกไส้หนังกระดกดูให้ได้คนใช้จำนวนกระดอยดอกบ๊อบกอดสังแต่ปีบะการตกชลองกัดไปมาสมัยการมาสมัยการมาคือแผ่นไอ้ตักใดทมกดเนื้อแต่บะดอตู้ใช้กดเนื้อแต่หยาบยังไงแผ่นไอ้เมียนใต้อำเภอจีชวนชลีเมียนใต้อำเภอได้เกณฑ์ประมาณนี่นั่นจังแผ่นไอ้มันเมียนได้ท้ายทางมันโดนกาปิมนได้ขนมเป้ได้กดเนื้อแผ่นไอ้มันเจ๊มันใจใจดับเลยคือเนี่ยยังไงเมียบอกสาวคลาดกับยืมเมียก็ยืมไอ้ใจดับเลยคือแต่ฮัตได้ก็ยืมมันไอ้ครองสมัยกาม้อนเหมือนนกเมียนกาใจดับเลยคือเนี่ยมาไอ้ในบ้านท่าตักหน่วยตลพักเนื้อดอกเนี่ยก่อนเนื้อแต่สบายจัดพลายแต่ใบเหมือนพลายปุ๊บใจเจ็ดดอกก่อนเนื้อแต่สบายจัดแต่ครองสมัยนี่มาใช่ครองสมัยนี่มาใช่แล้วอัฟ้าสู้โยมตั้งปีกระทาอัฟ้าสมัยนี้ปอสำหรับกนาวิ่งกนาใหญ่สัวสัวสับปอกนาจ่อเฉาะตูสับอัดมีเนี่ยจุ้ยมีแต่เนี่ยชอมือปอรอธนากนาจีใส่ห่อใบหมูเจ้าอันนี้หายทางขนมสับไม่อาซ่านในยมแต่หายยังไงหายไอ้บานท่าอะไรจะทอดใจดับเล็กปีอารอบมันท่าอะไรจะทอดใจดับเล็กปีปฏิหน้าก็ได้หายได้ยังมือเหมือนโจลยังไงหายหายได้ยังมือเหมือนโจลคลาดเพี้ยซาแต่คลายมุ่นหนึ่งคลายก็สมัยนี้ท่ายมันแม้ด้วยสมัยได้ยืมเหมือนเมียนเอาไว้แต่ก็หายได้มนุษย์ได้ท่าช่างใหญ่ท่าอาท่าเลือกประเทศนับบัดมนุษย์คลายยังไงมนุษย์คลายคลายโจแต่ช่วยเมียนปัญหาจอบขลุ่นแจ้งเหมือนบานเยิ้ลเป้ได้เคยโยมไม้แต่ดอกอะไรมวยได้เชียร์ตีตั้งแต่เก็บเธอบาปอยู่ไหมสลับแต่ท่าเคยอยู่ไหมอาท่าคลายในการช่วยยังตามปัตเตอร์คือเวียมันข้อโต้ให้ก่อนจะอะไรจะทอมันในการใจดมแรงควักกายใจดมแรงก็เวียบาสันในยื่นควักกายใจดมแรงตาเอาไว้เต้ให้ทายเชื่อสักเลยสอบปัตประกอบหนึ่งกายใจเอกนี่เวียนเมียนยังไงฉันดูอัศวาเลือกโยพี่จมน้อยนี่จบสมัยการมุนใจดมแรงสำล้อเหมยใจให้หน้าพุ่มบอลต่อมวยนั่งใจคณีหัวไปแต่สมาร์เลยนี่มาอ่ะไปสลับติดโกมันควอลเลยมันมกตาสาไปไปเนื้อมันลมน้องสำหรับเนี่ยเนื้อแคสหรือว่าเรียงเนื้อรอบอันคณีว่าสำหรับโดยกระนาเนื้อปิ้งเนี่ยแต่เตะจอบคณีออสกอร์เนี่ยนั่งชิมอวยพองออสกอร์เนี่ยนั่งท้าโอ้รบบอเนี่ยนี่ก็บอกสกอร์เตะทางดำชิมอวยเตะทางชิฟเฟย์อยู่ไอ้เมเนธาเนื้อปิ้งอย่าเลยเกจังดัดโจบัดนะหรือบองจังบัดโจบัดบอเนี่ยเนื้อแคสก็เออมีเนียงมาไปนะเออโอนเตอร์น่ะจ้าในสกอร์คณิตจังคลาดได้เนี่ยนำปิงไปจะระบบเฟอร์การจังเตอร์อัตเตอร์อัตเตอร์จะจะหอบอ่านคณิตระบองเนี่ยก็เลือกมาให้พาซาตาไปเชียร์ซาเราเคยมุนหรือก็ปปุตเราเคยมุนจำร้อยคือปปุตปปุตเราเคยมุนเกย์บังอ๋อในจิตวิบากทอมเชียร์หายบาร์ซันในจำร้อยไปเชียร์ซาเกียร์ท่าต่อไปเชียร์ซาบาร์เราเคยกาปัดอัตฟาธากาปัดมันแม่นท่านในครองไปเชียร์ซาเลยกาปัดเป็นในครองนี่บางยังเมื่อคืนยังคงนิ่งก็ยังอันเมื่อคืนเนี่ยไว้กรุบยานต้องออกบอกรายบานเลยก็นั่งยังเจ้ามันฮะมันเนื้อโจจัดเธอเรื่องยางประกาศในวิปเดสอะไรโจจัดไอ้คลอยข้อปั่นใต้บัดดังคลอยข้อไกลเจริญทอมนาใต้บัดซันเจคลักข้อเหมือนไกลยังไงยังดูเจก้าบอมพลายนอมเฮเมียเจ้ามันฮะบัดซันเจอาฟ้าเมียนังฮาบเหนือรูปอาฟ้ามันอาเอาAIหรือโกวิจัยวิเชียร์โรบอทบอทฟ้าเต้นหน้าต่างอ๋อโปรเอไอให้หนังโรบอทนี่ให้หน้าใจวิเชียร์เอไอนี่กึ่งเวียนนั่งสำลับยื่นเวียนต่างอ๋อคนนี้ให้อาฟ้านั่งมีวิปได้สาระดุจอันตายเนี่ยได้สำลับ
มนุษย์ในครองเยรูซาเล็มได้ตำแหน่งได้สร้างครอบใบนิวเคลียร์ยังได้แต่สร้างได้หน่อยประกาศให้ก่อฟ้ามันจังเอาครูนายเตยเชิงจังนะยังอาฟ้าอาจงหนุ่มบ้านปั่นใต้อาฟ้าเชื่อพอดปีกาสำหรับมนุษย์ยังไงให้ก็มันอนุญาตน้อยในนามันนะใช้ได้ครูนายเตยสำหรับในนามันเนี่ยนะปลุกมนุษย์เตยกาสั่นระเพียบจมน้องจมน้อยชัดเรื่องครูนขนาดบอกเธอบ้านก็เธอเตยถ้าไว้ด่าฟ้าใจแรงเก็บบ้านตรำแต่มวยพลายกึ่งการฉลองเปรียบเลียดบ่อหัตมาปัตตาหมันแม่ดาเพี้ยนนะฮะแต่ด้อยเหมือนสินจุ่มนุ่งดาเพี้ยนนะฮะอาตาอาไม่เพี้ยนนะฮะตีอาตาเราเคยได้ขนมรูปบุญวิเชียรรูปวิเชียรด้วยขี้ยังอาตาทำมนุษย์เชิดมันเตยเตยกึ่งละบองลานมาโตจะร้องให้ปลุกกาเตยเมาส์กึ่งเลื่อนมันโตมันได้คืออาตาสมปรับโยมตั้งปีท่าเอาไว้กี่ร้อยคือการโยนดังการเช่นอย่างปีครูนายคณะก็อัดเมียนครูนาบ่าจานะมาปรับเยอะบานเต้บ่าเสนอเยอะเหมือนโยนดังครูนายครูครอนจะปรับปันใต้หน้าทรัพย์คือเยอะคณะยังมันช่างมันโตเตยมันติดเดือดความบานอางทางมันนุกเล่นปลาลานเครื่องมันโตตัวนายโปรเล่นจิตตีไปยาวใช่โปรเอาไว้ได้ในรอจึงไม่สมัยป้าจะบ้านเนี่ยอาฟ้ามันตอนเมื่อมันเซ็ตนั่งพ่อตามันนกเวียนเลื่อนยังอาฟ้าระบาดให้โปรจัดประกอบเวียนเลื่อนเชื่องในประตูละเต็มตัวเชี่ยอาฟ้าอายประกาศมันเซ็ตมวยไปจับบอลอาฟ้าเราเคยนี่สมาหนึ่งทำแบบโปรในผลลือยังปัตย์ก็อาฟ้ามันอายกรุบกรองจัดบอลมันนกได้เลื่อนเชื่องในผลลือไหนยังให้มันหนึ่งช็อปก็อาฟ้ามันเมย์ใช่ไหมก็อาฟ้าเขมีนเอาไว้กลายเป็นศักดิ์ศรีรุ่นในยมเลือดตู้รถซับเรื่องเฟซบุ๊กนี่แม่นาฟ้ามันท่ามันน้อยเล่งเล่งก็เล่งยังอ่ะมือกับมือก็เมียนเชียเอาไว้ปัตตาเอาไว้ได้เยอะประการชอบคือการศักดิ์ศรีอ่อยบานชราญการหยดดังอ่อยบานชราญให้ประการหยดดังระหว่างยมบานชราญเอาไว้ก็ยังไอ้เพื่อวิตรุ่ยยังอ่ะปัตตาบัดสั้นเชียวิอาไว้จะเมียนนะเฮ้ยก็ยังอ่อนทอยในปัญญาไอ้ปัญญานี่คือจำบัดนะนังไฮไฮก็จูนโปรโยมตั้งปีในจูมิครัวทว่าสกเพียบหรอยังไงภายเชียร์ความบานมาไปอามเรย์เป็นบานจูบบกเคลมรองเตียนปอสกเพียบหรอต้องออกเนี่ยปอนะสกเพียบหรอปอนะสมอบคนบางครั้งนะแต่บานในมณโจรวมจิกาใจรุมเล็กในบทวิสาวนึงจุ่มเลยดังดอลตุสนิกจนก็โดยจีปุกไม้บองโอนึกน้องการปฏินี่ให้การปฏิยังกบานเชียนโจรหมกดอลตีบรรจบหายจีจงกราวนิกยมการปฏิยังเมียนจีปัจจัยบุญสำหรับประเกณฑ์คนจ้าช่างขยมกนาสมบุบรณาจีปัจจัยบุญสำหรับคนจ้าปราพระให้ปัจจัยนิกยมกนาตกด่าในวิญญาณจักบกคนจ้าเทาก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 าในการปัจจัยหนึ่งคราวก็น่าเตียนนะโดยเฉพาะปัจจัยบุญนึกชมนะตกแต่ในใบยีปัจจัยบ่คนจ้าสำหรับประประในปัจจัยบุญหายถ่ายไปการได้ยื่นชมตัวบานปีมาจ้าอุปถัมภ์เมียนโดยเจี๊ยอำปุ่งในโลกแห่งกัมพูชีมองลงโลกขมิ้นพรมแดนเฉียงมวยนักรบจนครองใจสมัยอำไล่จับปีปั้มใบปอนปานโดยดุลาหรือห้องเชียงสามสิบเมื่อดุลาตะกรายธรรมจิตปั้นตุ้งมวลโป่งเป็นดอยสารเทียรายสำคัญสำคัญกาเปียสกปรกเฉียงเอะไซลมหนึ่งสองเตี้ยเชียงหนึ่งกบดาเจี๊ยไปท้องเชียดเป้ก็มองเพียงแบบบอกเกย์หาทานเพียงฟงสมาร์ทบกมารมวีพีท้องเชียดโอทนาเพียบระตะพอมขมายดมบงเกย์บังอ้อผลัดตามรูปผมมณฑปอนซ้อมปีมารมท้องเชียดหมวยรวยเพรวยเคยระตะพอมอย่างฉบับแต่มวยซาบนาวีพีท้องเชียดประพบในสมรภูมิหนึ่งสกปรกเมียนโลกตามฟาร์มาหรือก็มองตามในจุดสัตว์หนึ่งเพศบ้านเดียกอีวันเมียนไอวันรอบรวยมุกโดยเชียสมเด็จผมเปียอเมริการบอกปลาปลาประกอบด้วยคนอพยพนั่งดำไหลซ้อมรุมโจมเออร์ครองเพย์ก็มองไอวันจับปีปีมกลางฟรีดักจูนมาเพย์ปรางแคดกรงสาบูสกุลเพียบอ้อซาตัวผลัดตะพอลทำไมทำเงินจีดกีนี้ผลัดตามรูปมณฑปอนหมวยรวยเพรวยเบาโกสมเด็จผมเปียมนุษย์จังนังโกนเขมงประกอบด้วยสกสวัสดิ์อพยพนั่งก้นอพยพซับสายเปลี่ยนกิจกรรมบังให้ผลัดตะพอลสวัสดิ์การระบองหลบเนี่ยแต่การลุกตู้เทียนโปรตีนตามกำหนดที่เรียกไตรยมชดไม่ขายตั้งแต่ปีไว้50ดอลลาร์บ่าการมีเทียบบานเชจองเบียนซองในกาอย่างน่าสำหรับเตยการปวดบอลสัตว์ก็โดยจีปจีปูรัตตูเตยปองได้เต็มปอสมจุนปอหยดโยมต่างอ้อในขนมปฏิคำปจีก็ได้ในสารรถอเมริกก็ได้แต่หยดโยมสอลมาการสำนักรูปธรรมนี่จุนปอหยดโยมต่างอ้อนี่สกสบายเฮโรซีเมนบานจะโบเทอร์เฮ
ก็มาควักปุกตรอบมีนจำแนดังโบหรือโบมีนปัญญาหล่อขนมกากระขนมกากระกู้แตงไลมันจังอะโยมมันจังส้มบ่อยบานสกสกต่างอ๊อกนี่เอาเชือกปีโรดมกัดมันท่าสหายก็ได้อย่ารู้คนไอ้นี่ก็ได้ส้มมาเชือกพอดคลาคลาเตอร์เยอะโยมอ่ะปอนังหายจำรานปอต่างอ๊อกนี่โยมปอมุ่นนั่งว่าบรรจบในการพิธีนี้นาวินยังพยมจองประเจนติดได้โดยสารแต่พยมสังเกตเคยวิดีโอมุ่นเคยเปรย์มันยังกอดเชิญในกับมันทั้งให้ไอ้ก็ถอดการพิธีให้ดักก็ไอ้ก็อิสมาเอานั่งประซองไอ้ยังงั้นนะยังเป็นมุ่นเมาพยมกันนะพยมมาได้บ้านประเจนเรื่องนั่งปนงานนิสมประเจนพายจีก็เมียนเปรย์มันยังกับมันได้โดยสารแต่อันนี้เมียนบทเมียนดอกฟูปูบอกคนจ่าโจรวมจังยมจังไปเจ้าท่าขบวนจะมาวินัยในเปรนาอาสนะดักปีนี้จังคือมันเมียนปัญหาตัวไปหรือก็มันเมียนบัตรไอ้ดอลประซองตีปองก็ไม่แต่ไอ้จอบหรือก็ตบจอบมาจังยมบัตรตกดอกบัตรกันนะได้ซาปาตึงยืงปาตึงประซองหนึ่งให้ได้ซาแต่ก็ไอ้นี่คือบานใจดักหายลูกตราแต่อาสนะในกราจอบขี้นั่งบานจีปัญหาสำหรับเจียบัตรดอลประซองให้นางอาจนางเมียนโตดอลอุบาสกมาสิกาโดยเช่นส้มเอาตัวสนิทกับจุนก็โดยเจียปกไม้บองโอนในกำปองแต่ตามดานตัวสนาในการพิธีอย่างนี้โยรจีบปีจันทร์หนึ่งผ่องได้ให้มวยเตี้ยก็ส้มเมียนกาโยกโยรปีจันทร์หนึ่งได้ได้ซาแต่เจียการพิธีทอดจังไห้บานเจียยังขยมเรียบจอมกับไอ้นักดมเรือสำหรับการทอดเบอร์ยังเมียนการพิธีสำหรับเตอร์ปะเกนจังฮันตะจูปะซองสำหรับทอไอ้นักยังมันอาจเรียบจอมจังบานโดยเฉพาะสมัยตัวสนิทกับจุนนักผูกไม้บองปอนยูตีจันทร์หนึ่งผ่องได้มาโดยเฉพาะการพิธียังกับบานเชียนโจนหมกดอตีมันจอมห้อยประสันบาลกเนี่ยเมียนเรื่องรุนทดอุนทดหรือก็เปียปอนแต่นังอาจกับบางในจำเรือเซ็งจองเถื่อการใจรุมเล่ตามระยะการพิธีหรือเตรียมทดลงได้อาทุกการตุ่มเนี่ยตุ่มลงมือกันเพกระบบได้มันไม่เดียบานผ่องได้มาจ้ามันตายปนเนาะพอสัญจิปกมาบองโอนตระการสอบสายปตพอลก็โดยจีเสวากรรมนี้เนี่ยจ้าไอเตะโตหมอกบ้านจมวยนังเพกได้มันไม่เดียขนมการพิธีเรียตรีดนทดผ่องได้จ้ายังเข้มส้มกระบบจูนโปปกมาบองโอนหนุ่ยยีหลงแต่นังเปรย์มัดจูบแต่สำนางหล่อสบันหล่อกรุบกรุบคนีสำหรับเป็นนิคยมมาเซมจมโนจ้านิคยมเนินอวินส้มออกกลส้มชิมริบเลียรีตรัยสู้สดใสอำปงแต่โลกลางกัมพูชีมองลงโลกขมิ้นพร้อมแบนเฉมวยนรกจนคำกรีสมัยอำไรจับปีพังใบปอนปานโดยละหรือเขาเชียงสามสิบมือโดยละตะกรายธรรมชาติปัตตุมวันโป้ปิงได้สารเทียรายสำคัญสำคัญกาเปียสกปรกเพียบฉังเรศแซลมหนึ่งสมเพียบชิมหนึ่งกับระเทียสกอไม่ห้าเท่าโดปั่นเปิลจัดประบุนเมื่อไอสกปรกเพียบหล่อขมิ้นเชียงไว้ปีธรรมชาติเต้ก็มองเปลี่ยนนักบอลเกย์หาทางเปลี่ยนฟงสมัครมกมรมวีพีธรรมชาติโบธนาเพียบรถพังขมายดมโบงเกย์บังอ้อผลัดตามรุปมณ์จปอนซ้อมปีมรมธรรมชาติหน่วยรวยเพรวยเคยรถพังยังฉบับกระมุ้ยสัปนาวีพีธรรมชาติประพบในสำรับหนึ่งสกปรกเพียบเมียนโลกตามฟาร์มาหรือกระมองตามในโทรศัพท์หนึ่งเพย์ปันเดียร์ไอวันเมียนไอวันรอบรวยมุกโดยเชี่ยวสมเด็จบังเปียอเมริการบปลาปะประกอบด้วยคนอพยพนั่งดำไหลซ้อมรุมโจมเออร์ครองเพย์กระมองไอวันจับพีพีมกลางฟรีดับจูนมาเพย์ปันแค่กรงสับบูสกปรกเพียบออปอซาตัวผลัดพังขมายทมิญชีตกีมีผลัดตามรูปมณ์จปอนหมวยรวยเพรวยบ่าวโกสมเด็จบังเปียมนุษย์จักรนั่งโอนขมิญประกอบด้วยสกสวัสดิ์อพยพนั่งคนอพยพซับสายเพียงในจักรบังไฮผลัดพังสวัสดิ์การระบบโลกเนี้ยเติร์กันลูกตู้เทียนโปรเฟย์บังกำปีเรียตรายรุ่งตุ่มมวยไทยตั้งแต่ปี 150 ดอลลาร์